네, 안녕하세요. 별님입니다. 오늘은 손지훈님이 만드신 몰라요. 일단 어떤 탈출맵인데요. 부시기는 부실하는 맛이 있을 때만 블록 부수기 금지. 개인적으로 이 탈출맵은 아침에 좋습니다. 밤이라면 침대에 자세요. 설치 금지. 인벤 티더 금지. 표지판은 잘 받으세요. 부담 배포 금지. 제가 지금 스킨이 지금 안 돼가지고 나중에 오류 수정하고 다시 찾아뵐게요. 아, 잘 됐다. 어라? 밖에 나가봐야겠다. 출입 금지. 페이크래요. 갑시다. 편지. 아, 안 돼. 군대로 간다니. 근데 군대 가면 뭐하지? 사실 제작자도 어려서 모른디요. 에이, 몰라. 아, 드디어 군대다. 아, 가기 싫어. 근데 이거 진짜 너무 깜짝이야, 씨. 너무 잘 만들어졌어. 군대에 오신 걸 환영합니다. 저기 건물 안에 들어가 보자. 분타시부는 제작자의 나이가 어려서 군대에 대해서 잘 몰라서 군대랑 좀 다를 수도 있습니다. 제작자가 만든 행기 은근 멋있음. 잘 만드셨네요. 이거 뭐야? 탱크? 왜, 걸려. TNT 터뜨리면 죽는데요. 한번 올라가 볼까요? 오. 진짜 잘 만드셨다. 아야. 이거 하나 내려오는 게 그렇게 아픈가? 오른쪽으로 가보자. 훈련을 해야 한다. 아, 훈련이라 왠지 힘들 것 같아. 훈련 다 한 다음에 오세요. 훈련하러 가는 길. 아. 1 올라가기.